อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กาบนึ่ง กาบสอง กาบสาม กาบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กาบนึกเถิงคุณครูบาอาจ๋ารย์ กาบพระเรียบร้อย ต่อนี้ไปก็เจิญญาติโยม ต้านสาธุชนทุกคนทุกท่านได้ฮับปอนกั๋นเสียก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ได้ไหว้พระแล้วก็ฮับปอนไปแล้ว ใผตี้ลุกมาแล้วก็อนุโมทนา บ่จ้างไปตี้ไหนเตื้อ เพราะว่ายังบ่แจ้งเตื้อก็นอนฟังหั้นก่อนก็ได้ บางท่านก็เกียมตั๋วจะเดินทางไปต่างจังหวัด ไปต่างอำเภอ ก็เปิดวิทยุฟังในรถ บางท่านก็ไปกาดไปลี ไปนั่งกาดเป๋นป้อก๊าแม่ขายพ่อง ก็ขับรถขนส่ง ขับรถโดยสาร บ่ว่าจะทำหน้าที่ใด ทำงานสาขาวิชาชีพอาชีพใดก็ฟังกั๋นได้ ในเวลาช่วงเจ๊านี้ เป๋นเวลาตี้ปลอดโปร่งโล่ง ตึงจราจรตางท้องถนนกับจราจรตางอากาศ แล้วก็จิตใจ๋ของเฮา สมองของเฮาก็ปลอดโปร่งโล่งสบาย ก็มาฮับเอาธรรมะมาสู่จิตสู่ใจ๋กั๋น วันนี้ก็ถือว่าเป๋นวันแรกตี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ได้เริ่มเปิดเจ๊าแรก ออกอากาศเจ๊าแรก เจ๊าวันตี้ 9 วันนี้ ฤกษ์ดีเหมือนกั๋น ญาติโยม ตัดวันตี้ 9 ก็ได้ฟังตุ๊เจ้าละเนาะ หลังจากตี้เงียบหายกั๋นไปอยู่เกือบอาทิตย์น่ะเนาะ ญาติโยม โอ้ เสียงหายจากคลื่น หายจากหน้าปัดวิทยุไปเกือบหนึ่งอาทิตย์ เฉพาะตี้ 104.5 นี่ เพราะว่าเปิ้นแป๋งเสาเนาะ เปิ้นรื้อเสาเก่าลง แล้วก็ตั้งเสาใหม่ขึ้นไป เสาใหม่ตี้หมู่เฮาตังหลายไปตานตวยกั๋นนั้นน่ะ บ่าเดี่ยวนี้ได้ใจ๊แล้ว แล้วก็มีอานิสงส์แล้ว เกิดประโยชน์ตวย ได้ผล ได้ตาน ได้หันผล ได้ใจ๊ แล้วก็ FM 104.5 นี่ดับไปนี่ก็ญาติโยมก็ได้หันผลตวยว่า คนติดต๋ามฮับฟังแต๊ คนเฒ่าเปิ้นฟังแต๊ สังเกตได้จากว่า ช่วงตี้ดับไปเงียบไปนี่ โอ้ บ่แป๊ตะฮอดจะฮับโทรศัพท์ เข้าใจ๋ว่าคงจะมีครูบาอาจ๋ารย์เกือบกู้ต๋นอะ ตี้จะฮับโทรศัพท์จากญาติโยม ก็บ่ฮู้จะไปหาคำตอบตี้ไหน ทั้งๆ ตี้บางท่านเปิ้นก็ฮู้แล้วว่า เออ เปิ้นแป๋งเสา แต่ก็อยากจะได้คำตอบ อยากฟังจากครูบาอาจ๋ารย์ก็เลยโทรหา บางทีโทรหา เออ เมื่อใดจะแล้วหา เมื่อใดจะดีหา เมื่อใดจะได้ฟังหา อย่า โอ้ เปิ้นรอฟังกั๋นแต๊เน่อเนาะ ก็ยินดีอะเน่อ ญาติโยม ผู้ฟังตี้ฟังตังวัดฝายหิน ทั่วทุกสารทิศทุกพื้นที่ แต่หมู่ญาติโยมตี้ฟังคลื่นอื่นๆ ตี้เปิ้นจ้างไหลเซาะหา อันนี้ก็เปิ้นไหลไปไหลมา เปิ้นไหลมาจับ เปิ้นก็ได้ฟัง อย่างในเวียงนี่ ถ้าตี๋ 4 นี่ ถ้าฟัง 101.75 น่านฟ้าเรดิโอ อันนี้ได้ยิน อย่างน้องเบล น้องเบลกาแถมหลายๆ คนตี้เปิ้นจ้างไหล แต่คนเฒ่านี่จะไหลไปเน่อ ก็กั๋วเสียงพระสงฆ์หาย ก็เลยบ่ไหลอยู่ตี้เก่านี่ เซาะหาบ่ปะ เออ เป๋นตะวีตะวอ เป๋นปะเหวอปะหวา อินดูคนเฒ่าเนาะ มาแล้วเน่อ ญาติโยม ตั้งนี้ไปก็คงจะได้ยินกั๋นตึงวันตึงวันละเนาะ เว้นเสียแต่ไฟดับ เว้นเสียแต่อินเทอร์เน็ตหลุด เว้นเสียแต่เหตุสุดวิสัย ถ้าบ่มีเหตุอันใดก็ได้มาปะกั๋นเนาะ นะ ขอบคุณทุกคลื่นทุกสถานี วันนี้ได้อู้เจาะจงตี้ 104.5 เป๋นเบื้องต้น เนื่องจากว่าญาติโยมเปิ้นติดต๋ามกั๋นแล้วก็ถามไถ่หา ก็ขออนุโมทนาตวย เจริญปอนไปตังเมืองฝาง แม่อาย ชัยปราการ 100.25 98.75 วิทยุธรรมะของชุมชนก็อดเอาเน่อญาติโยม แหมสักเกิ่งเดือนนี่เนาะ ก็ช่างก่ำลังจะแป๋ง บ่าหลายท่านก็ว่า โอ้ อะหยังก่ำลัง ก่ำลัง เมื่อใดก็ก่ำลัง ก็มันก็บ่หนีเตื้อนั้นเนาะ ก่ำลังอยู่นั่นนะ โอ้ คนตี้รอฟังก็รอฟัง คนตี้เปิ้นแป๋งก็แป๋ง บางทีมันอุปสรรคมันมี อย่างตี้ 104 อะ เออ ฝนตกฝนซึงเนี่ย วางก่อน เออ บางทีจะหื้อเปิ้นขึ้น เออ มันก็อันตราย ญาติโยม ถ้าเข้าใจ๋ก็มีปัญหา ใจ๋เฮานี่ใค่แป๋งวันเดียวแล้ว แต่มันเป๋นไปบ่ได้ นอกจากโดเรมอนเต้าอั้นน่ะ แป๋งวันเดียวแล้วทุกอย่าง มันต้องใจ๊เวลา เปิ้นเยียะไปแป๋งไป ต้อง อู้ ก้าเฮาขึ้นต้นไม้หมก 2-3 เมตรยังสั่นยงยงยงนะญาติโยม อันนี้เสานี่เปิ้นสูงเถิง 60 เมตร ปะโถ ใจ้สักเล็กสักน้อย หมู่เฮาตี้รอฟังนี่ โอ้ อย่ามาเมินนะ อย่ามาได้ยินสักเตื้อฮะ เพราะหมู่เฮาอยู่ตี้เก่าโลเนาะ หมู่เฮาอยู่ตี้เก่า ฝนตกเฮาก็ได้อยู่ฮ่ม แดดออกเฮาก็ได้อยู่ฮ่ม อย่า และหมู่ช่างเทคนิคเจ้าหน้าตี้ตี้เปิ้นทำงานอยู่นี่ ฝนตก ถ้าว่าบ่ตกบ่นักมอกอ้อยนี่ก็ยังได้ตากฝน แดดออกก็ตากแดดอยู่เอี้ย เพราะว่าทำงานก๋างแจ้ง ขึ้นเสาปู๊นเนี่ย หมู่เฮานี่เฮารอฟังนี่เฮานอนก็ได้นั่งก็ได้ แต่อยู่ในฮ่มตลอด บางทีหลับละก็มีเอี้ย เนาะ เออ อันนี้อู้หื้อเข้าใจ๋เนาะ แต่อาตมาว่า ต๋อนสถานีดับนี่ โอ้ เฮาได้หัน ได้หันหลายสิ่งหลายอย่างญาติโยมเนาะ ได้หันความใส่ใจ๋ ได้หันความสนใจ๋ของญาติโยม ได้ฮับฟังก๋านติดต๋ามกั๋น ก็ถือว่า โอ้ วิทยุดับไปนี่ ได้หันน้ำใจ๋กั๋น แล้วก็ญาติโยมก็จะฮู้ว่า เออ มีคุณค่าอย่างอี้แต๊ลูเนี่ย วิทยุตี้เข้าเถิงประชาชนเนี่ย มันมีคุณค่าอย่างอี้แต๊ลู เข้าเถิงจิตเถิงใจ๋อะ ดีนะ เปิ้นถามหานะเนาะ ญาติโยม โอ้ ง่อมหาบ่ได้ยินนี่ ต้านอาจ๋ารย์ ต้านพระครู บางคนนี่อดบ่ได้ นั่งรถไปฝายหินปู๊นเลย ไปผ่อคำตี้ บางทีก็คนเฒ่าบ่จ้างโทร หื้อลูกหื้อหลานโทรหื้อเหีย ถามปอลอ ถามตุ๊เจ้าปอลอ ละอ่อนหมู่นี้ เป๋นจาใดมันเงียบไป ตุ๊เจ้าหยังบ่ออก บางทีอาตมาเขาก็ออกปกตินั่นน่ะ แต่ว่าออกตังส่วนเครือข่ายคลื่นตี้ฮับ แต่ญาติโยมตี้เปิ้นจึ่งอยู่ตี้ 104 นี่ เปิ้นก็บ่ได้ยินนะเอี้ย นะ อันนี้ญาติโยมต้านตังหลาย ตางตี้ห้วยตองสักนี่ก็รอแหมสักวางนึ่งเน่อ ประมาณสักเกิ่งเดือน ก็เอาเต๋มตี้ก็ภายในเดือนสิงหานี่ก็แล้วกั๋น ก็จะปรับปรุงครั้งใหญ่ ปรับปรุงครั้งใหญ่หื้ออย่างน้อยญาติโยมก็ได้ฟังไปเถิงโซนประมาณกาดบ่าจ๋ำโฮงเนาะ กาดบ่าจ๋ำโฮงล่องใต้ เพราะว่าตั้งแต่กาดบ่าจ๋ำโฮงขึ้นเหนือไปก็สามารถติดต๋ามฟังตี้ 101.75 แล้วก็ตั้งแต่เข้าเขตในเวียงไป ตั้งแต่แม่เหียะขึ้นไปตางเหนือก็ฟัง 104.5 ได้แถม ส่งกั๋นเป๋นทอดๆ ส่วนญาติโยมโซนต้าวังตาล สารภี หางดง สารภีนี่ก็ฟัง 101.75 น่านฟ้าเรดิโอ เยียะ ส่งกั๋นเป๋นทอดๆ ไป เนี่ย ญาติโยมก็ไล่เซาะหาเอา จับตี้ไหนชัดตี้ไหนก็ฟังตี้หั้น หางดงล่องใต้มาก็ฟังตี้ 103.50 แดนดินถิ่นล้านนา ขวายมาแถมน้อย ตี๋ 5 ก็ไล่ไปตี้บ้านทุ่งเรดิโอ เยียะ แล้วก็ใจ๋อาตมานี่ก็ ถ้าว่าปรับปรุงตี้ห้วยตองสัก ก็ใค่หื้อฟังไปเถิงมอกประมาณกาดบ่าจ๋ำโฮงเน่อ เพราะว่ามันเหลื่อมกั๋นดิ เวลามันจะเหลื่อมกั๋น สถานีก็จะได้เหลื่อมกั๋น ได้ฟังกั๋นดีตวยเนาะ อย่างสมมุติว่าของลุงดมเปิ้น เมื่อวันเปิ้นฮับบ่าย 3 เถิง 4 โมงก็ห้วยตองสักก็ต่อเนื่องไปเลยเยียะ อินดูญาติโยมเขาอะ ของลุงดมเปิ้นตึกเวลานั้น อันนั้นก็ต่อเวลานั้นเยียะเนาะ ก็แก้ไขกั๋นไป ทำงานกั๋นไป ญาติโยมบ่ใจ้อยู่บ่ดายนะ เยียะไปกึ๊ดไปตวยนะ ญาติโยมนะ เนาะ ทำงานก็บ่ใจ้ด้านเดียวเนาะ ญาติโยม วิทยุนี่เป๋นส่วนนึ่ง แต่ดูเหมือนว่าญาติโยมว่า โอ้ ต้านอาจ๋ารย์ ต้านพระครู ครูบาอาจ๋ารย์ บ่ใจ้เฉพาะอาตมาเตื้อเนาะ โอ้ย อู้วิทยุอยู่หั้น ทำงานอยู่นั่น วิทยุนี่เป๋นเพียงงานชิ้นนึ่งเนาะ ญาติโยมเนาะ งานอื่นๆ นี่ โห ญาติโยม สมมุติว่างานมีห้าส่วนเนี่ย วิทยุนี่คือ นึ่งในห้านั้น เยียะกะ งานอื่นลอ มี อย่างวันนี้ก็ ต๋อนบ่ายนี้จะเกียมตั๋วออกเดินทางแล้วนี่ วันนี้ก็สักเตี้ยงก็เดินทางแล้ว วันพูกเฮาได้ฟังกั๋นเหมือนเดิม แต่อาตมาบ่ได้อยู่ตี้เก่าแล้วเยียะ ตั๋วนี่เคลื่อนไป แต่เสียงอยู่ตี้เก่า ตั๋วเก่าไปไหนอะ วันพูกก็พวกไปนั่งอู้อยู่เจียงฮายพวกเยียะ แต่เสียงมาออกเหมือนเดิมเยียะ บ่หื้อเสียงได้หาย ก็ยังว่าน่ะ หายไปสักวันสองวัน ก็เดี๋ยวก็ญาติโยมก็จะโทรมา โทรถามครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ หรือโทรหาส่วนตั๋ว บ่าถ้ามอกวันน่ะ ญาติโยมชั่วโมงเดียวก็ตึงถาม โอ้ วันนี้ไปไหนบ่จัดรายก๋าน นะ ลองวันนี้บ่เข้ารายก๋านแล้วก็ เอาเทปเอาหยังออกไป ก็เดี๋ยวก็มีโทรมาละเนาะ เออ ยังดักปิ้งไปนี่อะ ก็จะได้ฟังกั๋นอยู่ตางเจียงฮายปู๊นก็ 3 วัน จะปิ๊กวันตี้ 12 ต๋อนบ่าย งานแล้วก็ปิ๊กตวยญาติโยมเขานั้นน่ะ เนาะ แล้วก็วันตี้ 12 นั้นก็ติดต๋ามฮับฟังก๋านถ่ายทอดเนาะ วันค่ำเนาะ ตี้ 104.5 ตลอดจ๋นเถิงในเครือข่าย ญาติโยมอยู่ตางจ๋อมตองกา ญาติโยมอยู่ตางแม่แจ่มกา ส่วนลุงโดม 89.5 ก็ฟังเวลาปกติ ตี้เปิ้นฮับสัญญาณ วันตี้ 12 นั้นก็ได้ฮับก๋านอนุเคราะห์จากเจ้าหน้าตี้ผู้อำนวยก๋านสถานี 104.50 เปิ้นจะได้ไปร่วมกั๋นเนาะ แล้วก็ไปถ่ายทอดเสียงหื้อญาติโยมตี้บ่ได้ไปอยู่ตางเจียงใหม่ละปูนได้ฮับฟังเหมือนว่าอยู่ในบรรยากาศในงานตวย วันตี้ 12 สิงหา ก็เจิญเนาะ ญาติโยมบ่ได้ไปก็ติดต๋ามฟังวิทยุเนาะ วันนี้ก็คงจะมีสาระธรรมะหื้อญาติโยมเหียสักเล็กน้อย เพราะว่าจะอยู่กับญาติโยมเพียงแค่ชั่วโมงเดียว วันนี้วันอาทิตย์ก็ตี 4 เป๋นต้นไปก็ฟังท่านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ถ้าอู้สาระธรรมะจบ เวลามีปอก็ก้อยเปิดสาย ถ้ามีเวลาปอก็ว่าไปจ๋นจบไปเลยเนาะ ญาติโยมเนาะ วันพูกเฮาตึงมีเวลานัก ผู้มาเจ้าก็ตึงอยู่ตวยกั๋นตึง 2 ชั่วโมง เวลาเดียวกั๋น แต่ว่าไปนั่งอู้บ่ใจ้ตี้เดียวกั๋น วันนี้นั่งอู้อยู่วัดปากตางเจริญ วันพูกจะไปนั่งอู้อยู่วัดดอนจันทน์ แล้วก็ใผตี้จะเอาครัวเอาหยังมาฝากก็เอามาไว้ตึกเผิกข้าวตอนเนาะ ตึกเมืองงายนี่เตี้ยงป๋ายเลยมาแล้วก็บ่ปะแล้วนะ ถ้าจะเอามาฝากก็หื้อเอามาฝากเมืองงายนี้ แต่ว่าวันซืนก่อนนั้นก็ได้ญาติโยมเปิ้นเอามานักอยู่ปอสมควร เป๋นเสื้อผ้า เป๋นเครื่องใจ๊ เครื่องอุปโภคบริโภคต่างๆ วันนี้ก็จะขนไปแล้วเนาะ ขนเอาไปแล้วก็ไปเถิงก็คัดแยก คัดแยกแล้วก็จะเอาแจกวันตี้ 10 ปู๊นก่อน ไปวันพูก ไปวันนี้ก็ตึงแจกบ่ตัน ไปเถิงก็เมื่อคืนก็แยก อันนี้เป๋นเสื้อผ้าละอ่อน เสื้อผ้าคนใหญ่ อันนี้แยกเป๋นอย่าง เป๋นอย่าง เป๋นอย่างไปอีกอะ เอาแจกในวันตี้ 10 เอา เนี่ย อันนี้อู้เถิงเรื่องตี้จะเอาครัวไปแจกตี้ประสบอุทกภัยตี้อำเภอเวียงป่าเป้านะ ใผจะเอามาก็เอามาตึกวันนี้ ท่านผู้ฟังญาติโยมตังหลาย ตลอดระยะเวลาอันยาวนาน คนเฮานี่ก็ต้องก๋านสันติสุข แต่บ่มีใผฮู้ว่าสันติสุขหรือว่าความสุขตี้แต๊นั้นอยู่ตี้ไหน จะเข้าเถิงได้อย่างใด จ๋นองค์พระสัมมาสัมพุทธเจ้าพระองค์ได้ค้นปะว่าแต๊จริงตี้บังเกิดขึ้นความสุขนั้นน่ะ อยู่ตี้เฮาทำใจ๋ของเฮา ใจ๋ของเฮานี่ เป๋นแหล่งก๋ำเนิดความสุขลูกเนาะ แล้วก็เป๋นสิ่งตี้อยู่ในตั๋วของเฮา ในความเป๋นมนุษย์กู้คนในโลกนี้ มนุษย์เฮากู้คนในโลกนี้ บ่ว่าจะมีความแตกต่างกั๋นในเรื่องเจื๊อจ้าด ศาสนา เผ่าพันธุ์ ภาษา แต่มีใจ๋เหมือนกั๋นเนาะ ถ้าว่าเฮาได้ลงมือปฏิบัติ ทำจิตทำใจ๋ ญาติโยม เฮาได้ปฏิบัติธรรม คนตี้ปฏิบัติธรรมนี่ เปิ้นจะกลั่นก๋ายวาจ๋าใจ๋ของเปิ้นหื้อสะอาดผ่องใส เมื่อกายวาจ๋าใจ๋สะอาดผ่องใสแล้ว ก็จะเป๋นพลังสำคัญ เป๋นพลังตี้ยิ่งใหญ่ ขยายกว้างไป จากตั๋วเองก็ไปสู่คนอื่น จากตั๋วเองก็สู่คนรอบข้าง ครอบครัว สังคม ชุมชน อำเภอ ขยายไปเถิงโลกนี้ เมื่อกู้คนเนี่ยได้หันคุณค่าของชีวิต มีเป้าหมายตี้ถูกต้องดีงาม เฮาก็จะต้องมาสั่งสมคุณงามความดี สร้างบุญสร้างบารมีกั๋น โลกมนุษย์นี่นะ ญาติโยม โลกมนุษย์นี่เป๋นสถานตี้สำหรับหื้อเฮาสร้างความดี สำหรับหื้อเฮาเจ้าข้าตังหลายสร้างบารมี จีวิตของเฮาบ่ได้หมดเพียงจาตินี้เน่อ ญาติโยม เฮาก็ยังคงมีจาติต่อๆ ไป ยังคงต้องดำเนินต่อไป จ๋นกว่าเฮาจะหลุดป๊นจากกิเลสอาสวะ เข้าเถิงพระนิพพานปู้นน่ะ ท่านผู้ฟังญาติโยม ก๋านสร้างบารมีก็เลยเป๋นกิจตี้สำคัญ อย่างเฮาตังหลายตื่นเจ๊าขึ้นมาได้ฟังธรรมะก็เป๋นก๋านสร้างบารมีอย่างนึ่งนะ ญาติโยมตื่นมาไหว้พระ ญาติโยมตื่นมาได้ทำบุญ ได้ทำกิจวัตรอันดีอันประเสริฐ อันนี้ก็ถือว่าเป๋นกิจสำคัญตี้เฮาขาดบ่ได้ ลมหายใจ๋เฮายังขาดบ่ได้ บ่ว่าเฮาจะอยู่ในสถานะใด เป๋นฆราวาสญาติโยม ป้อจายแม่ญิง เป๋นบรรพชิตผู้ครองเรือนก็ดี จะอยู่ในประเทศใด ดินแดนใด แห่งหนตำบลใดก็ดี เฮาก็จะต้องกึ๊ดว่า เออ ความเป๋นมนุษย์เนี่ยลู ตี้ทำหื้อเฮาได้สร้างความดี ความดีเป๋นบุญบารมีตี้เฮาทำ เป๋นเหตุหื้อเฮาไปสู่สุคติ อู้ง่ายๆ อย่างญาติโยมตี้ทำความดีเนี่ยมันม่วนอย่า เฮาได้ทำบุญทำกุศล ได้สร้างบารมีเนี่ย โอ้ สิ่งหมู่นี้หล่อเลี้ยงจิตใจ๋ของเฮา โอ้ กึ๊ดเถิงเมื่อใดจุ่มใจ๋เนาะ จะเล่าเรื่องหื้อฟังเน่อญาติโยม แหม 20 นาทีนี่นะ สมัยนึ่ง โพธิสัตว์เจ้าของเฮาเนี่ย เปิ้นจุติจากสวรรค์ มาเกิดเป๋นพญาเจ้าเมือง พระเจ้าแผ่นดินจื้อว่าพระเจ้าแผ่นดินอุทัยพัฒน์ ทรงมีมเหสีจื้อว่าอุทัยภัทรา แม้จะทรงอภิเษกสมรสกั๋นแล้ว ต่างก็อยู่ฮ่วมกั๋นอย่างปี้น้อง ตั้งใจ๋ประพฤติพรหมจรรย์ วันนึ่งพระเจ้าอุทัยพัฒน์ได้ตกลงกับมเหสีว่า ถ้าใผสิ้นพระชนม์ก่อน ผู้นั้นต้องปิ๊กมาบอกว่าไปเกิดตี้ไหน เนาะ เมื่อครองราชสมบัติผ่านไป 700 ปี๋ พญาเจ้าเมืองพระเจ้าอุทัยพัฒน์ก็สวรรคต แล้วโดยบุญบารมีเปิ้นก็ได้ไปเกิดเป๋นพญาอินทร์ เป๋นต๊าวสักกะเทวราชอยู่บนสวรรค์จั๊นดาวดึงส์ มเหสีคือว่าพระนางอุทัยภัทรา ก็ได้สำเร็จราชก๋านแตน พญาเจ้าเมืองตี้ไปเป๋นพญาอินทร์ก็เสวยทิพยสมบัติได้ 7 วัน 1 สัปดาห์ แต่เวลาบนโลกมนุษย์เฮาเนี่ย ได้ 700 ปี๋ 1 วัน ญาติโยมก็เต้ากับ 100 ปี๋บนสวรรค์ เออ 1 วันเตวดาก็เต้ากับ 100 ปี๋ในมนุษย์เฮา 1 วันของสวรรค์ เต้ากับ 100 ปี๋ อันนี้พญาเจ้าเมืองไปเป๋นพญาอินทร์ได้ 7 วัน 1 สัปดาห์ ก็เต้ากับเวลามนุษย์ผ่านไป 700 ปี๋ ก็มานึกเถิงกำมั่นสัญญาตี้หื้อต่อมเหสี คืนนั้นพระองค์ก็ได้ถือถาดทองคำ บรรจุทองคำเต็มเลย แล้วก็มาปรากฏส่องหน้ามเหสี คือพระนางอุทัยภัทรา เปื้อจะขออยู่ตวยกั๋น ขณะนั้น พระนางมเหสีก็มานึกเถิงศีลของตั๋วเอง ก็เลยตอบไปว่า โอ้ บ่ว่าจะเป๋นใผ แม้มีอานุภาพสักปานใดก็ต๋าม ตั๋วข้าพเจ้าก็จะบ่ยอมประพฤติละเมิด ประพฤติศีล ขอบ่ยอมตี้จะละเมิดประพฤติสิ่งนี้เด็ดขาด พญาอินทร์ก็คือเป๋นพระสวามีเก่า ได้ฟังแล้วก็อันตรธานหายไป เปิ้นมาลองใจ๋เนาะ เอาคำมาจอบ เอาคำมาล่อ เต็มถาดอะ ญาติโยมเนาะ มเหสีบ่ยอม ตกมาเจ๊า พญาอินทร์ก็มาแถม กำนี้เอาถาดเงิน ญาติโยม เป๋นเงินเต็มมัน เปื้อจะมาแลกเปลี่ยนกับก๋านเปลี่ยนใจ๋ หื้อพระนางอุทัยภัทรามเหสีนี่เปลี่ยนใจ๋มาอยู่ร่วมกั๋น พระนางก็บอกว่า ถ้าหากจะอู้กั๋นอย่างอี้ ถ้าว่าเฮาจะอู้กับคนคนนี้ อย่ามาตื้อแต๊ตื้อว่า โอ้ บ่ถ้าอู้กั๋นแล้ว คงจะบ่ต้องมาหาแถม แล้วก็นิ่งไปกึ๊ดในใจ๋ บ่ตรัสอันใด คืนต่อมาแถมคืน พญาอินทร์ต๊าวสักกะเทวราชก็ตื้อแถมเนาะ มาแถม แต่ครั้งนี้เปลี่ยนมาจากถาดทองถาดเงิน อันนี้เป๋นถาดโลหะ เป๋นเหรียญกษาปณ์ มเหสีหันแล้วก็เลยสงสัย เอ่ยปากถามไปว่า เออ ธรรมดาป้อจายตี้หมายปองแม่ญิงเนี่ย ถ้าหากจะหื้อกุลสตรีแม่ญิงตกลงป๋งใจ๋ เอาทรัพย์มาจอบมาล่อเนี่ย เปิ้นต้องโปขึ้นเนาะ จากเงินเป๋นทอง จากทองเป๋นเพชรอีกอะ จ๋นกว่าแม่ญิงคนนั้นจะปอใจ๋ แต่เหตุใดท่านถึงลดก้าของทรัพย์ลง จากทองเป๋นเงิน จากเงินเป๋นเหรียญโลหะธรรมดา มันพูกบ่ดี เอาดินมาแลกกับก๋านขออยู่ฮ่วมกับข้าเจ้ากา อี้ลอ มเหสีว่าอย่างอี้ หมายความว่าจาใด พญาอินทร์ต๊าวสักกะเทวราชก็ตอบว่า เออ พระนางผู้เจริญ ตั๋วข้าเป๋นป้อก๊า จะเยียะอะหยังต้องได้ก๋ำไรกา จะไปยอมปุ๊ดตื่นได้จาใด ถ้าหากว่าพระนางจะมีอายุยืนยาว หรือว่าพระนางมีผิวพรรณตี้งดงามเหมือนดังเก่าก่อน ตั๋วข้าพเจ้าก็จะเพิ่มมูลค่าขึ้นไป แต่อันนี้มาดูแล้ว พระนางมีแต่ความชรา มีแต่ความเหี่ยวย่น ข้าพเจ้าก็เลยลดก้าลงไป จากทองเป๋นเงิน จากเงินเป๋นเหรียญกษาปณ์ ปายบ่ปอมาผ่อวันนี้ ตั๋วพระนางนี่ชรากว่าเก่าก่อนนัก ผมก็หงอก หนังก็เหี่ยว แม้ขณะตี้หม่อมฉันก่ำลังจ้องมองอยู่นี้ ผิวพรรณของพระนางก็เสื่อมลงไป ฉะนั้น พระนางอุทัยภัทรา พระนาง อย่าป่อยวันคืนล่วงเลยไปเลย เปล่าประโยชน์ ขอพระนางตั้งใจ๋ประพฤติศีลธรรมปฏิบัติเน่อ ตั้งแต่วันนี้เน่อ เนี่ย โอ้ ญาติโยม บ่ากองพระนางอุทัยภัทราได้ฟังพญาอินทร์ว่าอย่างอี้ก็ โอ้ ชื่นชมโสมนัส ฮู้ว่ากำอู้คนเนี้ยเป๋นวาจาของสัตบุรุษ เป๋นกำอู้ของนักปราชญ์ ก็เลยตรัสว่า ตั๋วต้านป้อก๊ามานี่เหมือนอู้เหมือนเตวดาเนาะ เตวดาเนี่ยบ่มีก๋านแก่เหมือนมนุษย์กั๋นอย่างใด ท้าวสักกะเทวราชก็บอกว่า หมู่เตวดานี่บ่มีแก่เฒ่าเหมือนมนุษย์ ร่างก๋ายก็บ่มี ผิวพรรณหยังก็เปล่งปลั่งอยู่หั้น ขอหื้อพระนางเนี่ยสละบวชเสีย แล้วก็ไปสู่เทวโลกตวยกั๋น ได้ไปเป๋นสหายของจาวสวรรค์ ท้าวสักกะเทวราชก็แนะนำหนตางไปสู่เทวโลก บอกว่า ผู้มีก๋ายวาจาใจ๋ตี้สะอาดบริสุทธิ์ บ่ทำบาปอกุศล ผู้ตี้มีใจ๋ศรัทธาชอบหื้อตาน ชอบจ้วยเหลือสงเคราะห์ มีกำอู้ตี้อู้ม่วนจ๋าหวาน วาจ๋าสุภาษิต หมั่นประพฤติตางกุศล มีความเจื้อมั่นในบุญ เจื้อมั่นในผลของบุญ หมั่นหื้อตานฮักษาศีล เจริญภาวนา สงเคราะห์ญาติด้วยสังคหวัตถุสี่ บุคคลผู้นั้นยึดมั่นในคุณธรรมแล้ว ก็จะสามารถไปสู่สุคติโลกสวรรค์ได้อย่างแน่นอน จากนั้นพญาอินทร์ก็บอกความจริง ว่าตั๋วเฮานี่คืออดีตเป๋นสวามี ตั๋วเฮานี่คือพระเจ้าอุทัยพัฒน์ ซึ่งบัดนี้ได้ไปเกิดเป๋นท้าวสักกะเทวราชพญาอินทร์ ตี้ตั๋วเฮามานี่ก็เปื้อจะเตื๋อนสติ บอกต๋ามกำมั่นสัญญา ตี้เฮามานี่บ่ได้มาด้วยอำนาจกิเลส แล้วพญาอินทร์พระองค์ก็ตรัสย้ำเข้าไปแถมวันว่า วันคืนล่วงเลยไปอย่างรวดเร็ว ความยั่งยืนของหมู่สัตว์นั้นบ่มี เมื่อเกิดแล้วต้องแก่ต๋ายไปทั้งหมด มารดาก็ดี ป้อแม่ ปี้น้องสามีภรรยา รวมเถิงทรัพย์สมบัติทั้งหมด เฮาจ๋ำเป๋นต้องละทิ้ง นั่นคือ เมื่อละโลกไปแล้ว บ่มีใผเอาอะหยังตวยไปได้ สุคติ ทุคติ ในสังสารวัฏ เป๋นตี้พักชั่วคราว ขอหื้อพระนางจงประพฤติธรรม อย่าได้ประมาทเลย เปื้อจะแป๋งหนตางไปสู่พระนิพพาน โอวาทของท้าวสักกะเทวราชก็ทำหื้อมเหสี คือพระนางอุทัยภัทราตัดสินใจ๋ ออกบวชประพฤติพรหมจรรย์ บำเพ็ญเพียรสมาธิภาวนา เมื่อละจากโลกไปแล้ว ตั๋วพระนางอุทัยภัทรา ก็ได้ไปบังเกิดในสุคติโลกสวรรค์ ญาติโยมท่านผู้ฟัง จากเรื่องราวตี้มาเล่าหื้อญาติโยมได้ฟังในเวลาอันจ๋ำกัดนี้ ก็มาได้ข้อยุติ ข้อยุติตี้ว่า จีวิตของมนุษย์เฮาสมัยก่อนนั้นน่ะ อายุยืน แม้กระนั้นญาติโยมตังหลาย ผู้มีบุญก็บ่ควรประมาทในชีวิต เพราะว่าเปิ้นผ่อหันตุ๊กข์หันโต้ษในวัฏสงสาร หันโต้ษของก๋านเกิดแก่เจ็บต๋าย แต่ปัจจุบันโดยเฉลี่ย อายุคนเฮาก็เพียงแค่บ่เถิง 100 ปี๋ จีวิตของเฮาเถิงเป๋นของน้อย เหมือนหยาดน้ำค้างบนยอดหญ้า โดนแสงแดดส่องลงมา หยาดน้ำค้างนั้นก็เหือดแห้งหายไป เหมือนฟองน้ำละอองฝน เฮาทุกคนบ่ควรประมาท เพราะว่ามรณะภัยก็อาจจะพรากชีวิตเฮาได้ทุกขณะ เพียงแค่หายใจ๋เข้าบ่ออก หายใจ๋ออกบ่เข้า เฮาก็ไปละเนาะ เมื่อเกิดมาต่างต้องบ่ายหน้าไปสู่ความเสื่อมสลาย ขอหื้อมีโอกาส หาโอกาสในก๋านสร้างความดี ใจ๊สังขารร่างก๋ายของความเป๋นมนุษย์เนี่ย ตักตวงเอาบุญกุศลหื้อเต๋มตี้เต๊อะ ญาติโยม อย่าได้ประมาทละเลยในก๋านสั่งสมบุญกุศล เพราะก๋านสั่งสมบุญนั้นจะนำความสุขมาสู่เฮา ใผทำบุญแล้วบ่มีความสุขตึงบ่มี คนทำบาปนี่จะบ่มีความสุข ญาติโยม หลายเรื่องหลายราวเฮาสังเกตเต๊อะ เนี่ย ทำบาปแล้วบ่มีความสุขนะ ญาติโยมย่อมผ่อข่าวตึงวันตึงวันนี่ คนทำบุญนี่เปิ้นยิ้มแย้มแจ่มใสอะ กึ๊ดเถิงบุญเมื่อใดก็ตั๋วบุญเนี่ยหล่อเลี้ยงใจ๋เปิ้น ยิ้มแย้มแจ่มใส ส่วนคนทำบาปทำกรรมนี่จะหมองเศร้าเนาะ อยู่ตี้ไหนเหงาก้งหก เพราะกั๋ว นอกจากจะกั๋วกฎหมายบ้านเมืองแล้วก็กั๋วกฎแห่งกรรมแถมตวยนะ ขอหื้อเฮาตังหลายเข้าใจ๋ เข้าใจ๋สร้างเหียเน่อ อายุตี้เฮาอยู่บนโลกนี้เนี่ย มันบ่เมิน ขอหื้อเอาบุญกุศลนี่เสมือนส่วนนึ่งของชีวิตไปเลย โดยเฉพาะก๋านหื้อตาน ฮักษาศีล เจริญภาวนา หมั่นไหว้พระ ตื่นเจ๊าขึ้นมาก็ดี ก่อนนอนก็ดี เป๋นบุญตี้เฮาจะขาดบ่ได้ เฮายังหายใจ๋ เฮายังต้องก๋านลมหายใจ๋ เฮาควรจะหาโอกาสฟังธรรมะ ปฏิบัติไหว้พระสวดมนต์ ยิ่งทำกั๋นในครอบครัว สมาชิกในครอบครัวทุกคนร่วมกั๋นทำ มันก็ก้ำกั๋น บ่ใจ้คนนึ่งทำ คนนึ่งบ่ทำ คนนึ่งทำ คนนึ่งบ่ทำนี่ มันขัดแย้งกั๋น โอ้ เมากับวัดกับวาหั้นเน่อ เมาฟังธรรมะหั้นเน่อ อี้นะ ถ้าอย่างอี้นี่จบข่าว แต่ถ้าทำไปตวยกั๋นนี่มันก้ำกั๋น โอ้ ดีละ ทำไปนะ เอาละเนาะ ญาติโยม ผ่อเวลาแล้ว โอ้ โวยเหมือนกั๋น ก็เดี๋ยวหื้อญาติโยมโทรมาเนาะ ได้ยินแล้วบ่ ได้ยินก่อนี่ ญาติโยม ถ้าได้ยินแล้วโทรมาแจ้งกำเนาะ 0998366322 เอาญาติโยมตี้ติดต๋ามฟัง 104 นี่ก่อน เอา ตังฝางแม่อายชัยปราการนี่ก็เบามือหน่อย เอาไว้รอบขวายเปิ้นก็ได้ เดี๋ยวนี้ใค่ฟังว่ารัศมีพื้นที่ฝายหินเนี่ย ได้ยินแล้วกา ใจ๋จื้นแล้วบ่ เหมือนต้นไม้ได้น้ำแล้วเนาะ เหมือนน้ำฝนตกลงมาแล้วเนาะ เสียงน้ำเสียงธรรมมาหดจิตหดใจ๋ญาติโยมแล้วเนาะ ฮับสายก่อนเนาะ เจริญปอน ครับ ไหว้สาท่านพระครู อ้าว ป้าน้อยบุญปั๋น ครับผม เมืองฝาง แม่อาย ชัยปราการ อนุโมทนา ครับ ท่านพระครูเดินทางวันนี้ขอปลอดภัยทุกกิโล ตารางกิโลเมตรนะครับ โมทนา เอาคนน้อย คนน้อย เอาคนน้อยเน่อ เวลาจ๋ำกัด เจริญปอน ครับ น้องเบลครับ ชัดเจนดีครับ ชัดเจน 104 อนุโมทนา สายต่อไป ไหว้สาตุ๊ลุง ครับ กราบนมัสการท่านพระอาจารย์ ฟังคลื่นไหน คลื่น 104.5 ครับ ได้ตี้เดียว ชัดเจนดีเนาะ ชัดเจน โอ้ อนุโมทนา ถ้าก็โทรมาบ่ได้ แต่นี่ฮะ ตุ๊ลุง ใจเย็นๆ เอา เนาะ บ่ต้องบรรยายละ เอาเต้าอี้ก่อน เอาเต้าอี้ละ ชัดเจน ชัดเจน สาธุ เอาชัดเจนหรือบ่ชัดอี้ปอละ เวลาจ๋ำกัด เดี๋ยวจะได้ลาละ เอา เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า